안녕하세요, 스몰TV였습니다. 마인크래프트입니다. 네, 오늘은 커맨드블 꺼내는 방법을 알려드릴 거고요. 충전해야 되네. 방벽 꺼내는 방법도 알려드리죠. 보다시피 이미 갖고 있는데요. 사용도 알려드릴게요. 커맨드블 이쪽에서 이쪽을 이렇게 한 다음에 S를 골뱅이 S 시공 W 커맨드 블록 꺼내는 방법 알려드려요. 잘못됐다. 커맨드 블록이 한 개였어요. 두 개가 됐죠. 신기합니까? 신기하다고요. 기억이 잘 안 나요. 딱 누르면은 적용이 됐다고 합니다. 이러면 체인 커맨드 블록이 두 개가 되죠. 골뱅이 S 고 여기서 누가 누르고 눌러야 될까요? 이렇게 하면 나옵니다. 이렇게 한다고 해도 안 돼요. 이거는 PC가 아니기 때문에 안 됩니다. PC는 컴퓨터라는 말이에요. 오해하지 마세요. 명령어도 지정합니다.
물론 괴롭히는 몸. 자신도 죽어요, 근데. 그러면은 이거 됐고. 그 다음은 커맨드 블럭 카트죠. 그리고 커맨드 블럭 카트는 방법밖에 없어요. 자, 골뱅이 X도 자, 이렇게 온 다음에 C0WW 그리고 이쪽에 나와 있죠? 이거 그대로 따라 쓰시면 됩니다. 저는 써놓고 있어가지고 기억을 이렇게 하는 거예요. 에라이 모르겠다. 그냥 계속 진행하자. 그리고 이것들은 진짜 끔찍하게 안 나와요. 쳐도 안 나와요. 근데 모장이 말하길 그 다른 업데이트에서 결국에는 한대요. 결국에는 그거 습격에 나오게 한대요. 그래가지고 되고요. 두두둔 뚠뚠 뜨두둔 뚠 두두둔 뜨두둔 뚠 골뱅이 X 뭐 해야 되더라? 오, 다음 오 이거 없죠. 왜 안 나오냐면 제가 잘못했어요. 안 나오는 겁니다. 실제로 이러면 돼요. 따르게 하셔야 돼요. 이거. 저게 나오죠. 그러면 방벽이 3개가 됩니다. 그 다음은 허용입니다. 와 진짜 아 그러면 처음에 이거 하면은 이거 나오죠. 이거 허용이라는 건데 이쪽에서만 나오는 겁니다. 없어요. 진짜입니다. 한번 찾아보세요. 틈창에는 없습니다. 엄마는 딱 줄어들고 이것도 허용입니다. 제가 말했죠. 이거 커맨드 권장서를 허용 방지학 커맨드 이렇게 됐습니다. 한 개씩 이쪽에다가 넣죠.
영상 트레이는 필요 없으니까. 자, 이제 서바이벌로 만듭니다. 모두 없애버릴 겁니다. 저쪽 안에 있어가지고 전 이거 하면 안 됩니다. 요거 하면 끝장나는 거 진짜 추방돼요. 근데요, 블록 아이템도 엔티티에 취급되는 거 아시나요? 저는 모르겠네. 응? 혼자 할 때는 됐는데 이게 왜 안 되는 거지? 왜? 내가 거짓말 친 게 아니라 진짜 그랬는데 이상하다. 왜 영상 킬 때만 이러지? 아무튼 오늘 끝입니다. 좋은 정보 얻었으면은 구독과 좋아요 눌러주세요. 빠빠.